మాట్లాడుతున్నటువంటి రెండవ మాటను మనము జ్ఞాపకం చేసుకుందాం. చూడండి, లూకా సువార్తలోనే 23వ అధ్యాయం 43వ వచనంలో ఆయన మరొక మాట చెప్తూ ఉన్నాడండి. 23వ అధ్యాయము 43వ వచనంలో, నేడు నీవు నాతో కూడా పరదైస్సులో ఉంటావు. హల్లెలూయా. ఒక దొంగతో పరిశుద్ధుడు చెప్తున్నటువంటి మాటలు. చాలాసార్లు ఏమంటారు తెలుసండి, ఆడవాళ్ళు కానీ లేకపోతే ఎవరైనా ఉన్నతమైనటువంటి కలెక్టర్ కానీ లేకపోతే అత్యున్నతమైన స్థానంలో ఉన్నటువంటి ఒక వ్యక్తిని సామాన్యుడు మాట్లాడుతుంటే ఏమంటారు, నువ్వు మాట్లాడేంత స్థాయా, నీవు నాతో పోల్చుకుంటున్నావా, అసలు నీకు ఆ అర్హత ఉందా, నీకు అసలు అంత స్థాయి నీకు ఎక్కడి నుంచి వచ్చింది? రోజు మనం యూట్యూబుల్లో టీవీల్లో రాజకీయ నాయకులు ఒకళ్ళ మీద ఒకళ్ళు ఇలాగే చెప్పుకుంటారు, నీ స్థాయి ఏంటి, నా స్థాయి ఏంటి, నీకు గుణం ఏంటి, నా గుణం ఏంటి, నీ పద్ధతి ఏంటి, నా పద్ధతి, నా ఆస్తి ఏంటి, నీ ఆస్తి ఏంటి. కానీ ఒక దొంగ, ఒక దుర్మార్గుడు, ఒక నరహంతకుడు వారు శిక్ష వేశారు, తగిన శిక్షను పట్టుకున్న వ్యక్తి దేవుని యొక్క నామము పేరట ఆయన పశ్చాత్తాపడి, అయ్యా నువ్వు దేవుడివే, దేవుని కుమారుడివి, నీ రాజ్యము వచ్చినప్పుడు నన్ను జ్ఞాపకము చేసుకునుము. హల్లెలూయా. నువ్వు దేవుని కుమారుడవయ్యా, నువ్వు నీతిమంతుడవయ్యా, నువ్వు పరిశుద్ధుడవయ్యా, నువ్వు సర్వశక్తిమంతుడవయ్యా, నువ్వు అధికారము కలిగిన వాడవయ్యా, నువ్వు అత్యున్నతమైన ప్రభావము కలిగిన వాడవయ్యా. అయ్యా నీ ఎదుట మేము నీ రాజ్యముతో నీ యొక్క సమూహముతో వచ్చినప్పుడు ఈ దొంగలు, ఈ పాపిని ఒక్కసారి జ్ఞాపకము చేసుకోమని పశ్చాత్తాప పడుతూ ఉండగా యేసు ప్రభు అభయమిస్తూ ఉన్నాడు, నేడు నీవు నాతో కూడా పరదేశులో ఉంటావు. హల్లెలూయా, హల్లెలూయా. పరదేశులో నీవు నాతో ఉంటావు, నెమ్మది కలిగిన స్థలంలో నాతో ఉంటావు, ఆనందించే స్థలంలో నాతో ఉంటావు, నిత్యము నిరంతరము స్తుతుల ధూపం వేసే స్థలంలో నీవు నాతోనే ఉంటావు, వేదన లేని స్థలంలో నాతో ఉంటావు అని ఆయన సాక్ష్యం ఇస్తూ ఉన్నాడు. హల్లెలూయా. ఎంత గొప్ప సత్యము మనకు తెలియజేయబడుతూ ఉందని. మనం చాలాసార్లు అనేక మంది గురించి మనం బాధపడుతూ ఉంటాం, అనేక మందిని మనం అనేక విధాలుగా గాయపరుస్తున్నటువంటి మాటలు చూసి బాధపడుతూ ఉంటాం. అయ్యో నన్ను అసలుకి ఎందుకు ఇలాగ అంటున్నారు, నేను ఆ నేరం చేయలేదండి, ఆ దోషం చేయలేదండి, అయినా నన్ను ఇలాగ మాట్లాడుకుంటూ ఉన్నారు. మరొక దొంగ అంటున్నాడు, ఏమని అంటున్నాడంటే, నీవు దేవుని కుమారుడు అయితే నిన్ను నీవు రక్షించుకో, నువ్వు దేవుడు అని చెప్పుకున్నావు కదా, అద్భుతాలు చేస్తావంట కదా, ఎందరికో స్వస్థతలు ఇచ్చావంట కదా, ఎందరినో బాగు చేసావంట కదా, అయితే నువ్వు బాగు చేసే శక్తి ఉంటే నిన్ను బాగు చేసుకొని నన్ను కూడా బాగు చేయి. ఆయన ఏమంటున్నాడు, నీవు ఒకవేళ అంత వాడివైతే, నమ్మటం లేదు, దేవుని మీద విశ్వాసం ఉంచడం లేదు, దేవుని మీద భయం లేదు, దేవుని యొక్క రాజ్యం గురించినటువంటి ఒక తపన లేదు. ఆయన అంటున్నాడు, నువ్వు దేవుడు అంట కదా, నిన్ను నువ్వు రక్షించుకో, మమ్మల్ని కూడా రక్షించు. కానీ చాలామంది అలాగే, మీ దేవుడు గొప్పవాడు అన్నారు కదా, మీ దేవుడు బలవంతుడు అంటున్నారు కదా, మీ దేవుడు శక్తిమంతుడు అంటున్నారు కదా, మీరు గొప్పవాడైతే మీ దేవుని ప్రతాపాన్ని చూపించమనండి. కానీ దేవుడు ప్రతాపాలు చూపించుకోవడానికి రాలేదు, సవాళ్ళు విసరడానికి రాలేదు, తగాదాలు ఆడటానికి రాలేదు, గొడవలు చేయడానికి రాలేదు, యుద్ధములు చేయడానికి రాలేదు, ఒకరినొకరు నాశనం చేయడానికి రాలేదు. ఆయన ప్రేమించి రక్షించడానికి వచ్చాడు. హల్లెలూయా. అందుకే ఎవరైతే ఆయన మీద విశ్వాసం ఉంచి ఆయన ప్రభు అని, ఆయన రక్షకుడని, ఆయన దేవుడని, ఆయన నా యజమానుడని ఎంచుకొని నోటితో ఒప్పుకొని హృదయమందు విశ్వసిస్తున్నారో వారందరినీ కూడా యేసు ప్రభు మరలా చెప్తూ ఉన్నాడు, నేడు మీరు నాతో కూడా పరదేశిలో ఉందురు. హల్లెలూయా. ఒక దొంగ మార్పు చెంది, ఒక దొంగ పశ్చాత్తాపడి, ఒక దొంగ తన మనస్సు మార్చుకుని, ఒక దొంగ తనకున్న స్థితిని మార్చుకుని, ఒక దొంగ దేవుని యొక్క పరిశుద్ధాత్మ యొక్క ప్రభావంలోనికి లోనై అయ్యా నన్ను క్షమించమని అడగగానే వెంటనే అభయం ఇచ్చే దేవునిగా నేడు నీవు నాతో కూడా పరదేశిలో ఉండువు. హల్లెలూయా. ఎంత గొప్ప సందేశం అండి. మూడో మాట అంటున్నాడు ఆయన, అమ్మ ఇతడే నీ కుమారుడు, ఈమె నీ తల్లి. హల్లెలూయా. యోహాను సువార్తలో చక్కని మాట 19వ అధ్యాయము 26-27 వచనాలు. యోహాను సువార్త 19వ అధ్యాయము 26-27 వచనాలు. మూడో మాట ఏమన్నాడండి, అమ్మా ఇతడే నీ కుమారుడు. హల్లెలూయా, హల్లెలూయా. ఎంత బాధ్యత అండి. ఈరోజు తల్లిని చాలా మీరు వీడియోలు చూడండి, చాలామంది నా ఆస్తంతా నేను 10 కోట్లు ఉంటుందండి తీసుకొని నా కొడుకు నెట్టేశాడండి.
హోమ్లో జాయిన్ చేశాడు. నేను చాలా గొప్ప ఉద్యోగం చేస్తానండి, నా పిల్లలకు భారం అయిపోయి నన్ను ఈ యొక్క హోమ్లో పంపించాను. నేను 10 నెలలు మోస్తే నా కూతురు తన యొక్క ఆమె నా తల్లి కాదని చెప్తుందని గుండెలు బాదుకొని యూట్యూబ్లో ఎన్నో వస్తుంది. చాలామంది పిల్లల్ని తల్లులు వేధిస్తుంటే, పిల్లలు వేధిస్తూ ఉంటే ఈయన అంటున్నాడు, ఒక బాధ్యత కలిగినటువంటి వాడిగా భారంతో సిలువ మోస్తూ రక్తాన్ని కార్చుకొని శ్రమలో అలసిపోయిన సమయంలో కూడా బాధ్యత మర్చిపోవట్లేదండి. హల్లెలూయా, హల్లెలూయా. ఈ లోకంలో ఎన్ని ఇబ్బందులు నీకు ఎదురవుతున్నా, ఈ లోకంలో ఎన్ని శోధనలు ఎదురవుతున్నా, ఈ లోకంలో ఎంత కఠోరమైనటువంటి పరిస్థితులు నీ ముందున్నా, మరణమే నిన్ను పిలుస్తూ ఉన్నా, మరణమును జయించుకొని మరణంలో విజయం పొందుతున్నటువంటి యేసు చెప్తూ ఉన్నాడు, నీ బాధ్యత మరిచిపోవద్దు. హల్లెలూయా. తల్లిదండ్రులను సన్మానించువాడు దీర్ఘాయుష్మంతుడు అవుతాడంట. హల్లెలూయా, హల్లెలూయా. ఎందుకని? తల్లిని ప్రేమించాలి, తండ్రిని సన్మానించాలండి. తల్లిని ప్రేమించమన్నాడు, తండ్రిని సన్మానించమంటున్నాడు, ఘనుడిగా ఎంచమన్నాడు. నీకు జన్మనిచ్చి నీలో ఆయన యొక్క రక్తాన్ని పంచి ఆయన గుణగణాలు నీకు అందించిన తండ్రిని నీవు సన్మానించాలంట. హల్లెలూయా, హల్లెలూయా. తల్లి అంటే, తండ్రి అంటే భయము భక్తి లేనటువంటి పరిస్థితులు ఏర్పడుతున్నాయి. చాలా బాధ, హృదయం అంతా పగిలిపోతూ, హృదయం అంతా వేదనతో, గుండె పగిలి అనేక సార్లు బాధపడుతున్నటువంటి దినాలను మనం చూస్తూ వస్తున్నాం. వారందరూ కేకలు వేసి, నా కుమారుడే నన్ను తోసివేశాడు, నా కుమారుడే నన్ను కొడుతూ ఉన్నాడు, నా కుమారుడే నన్ను ఇంట్లో నుంచి బయటికి వెళ్ళిపోమన్నాడు, నా కుమారుడే నాతో మాట్లాడటం లేదని తల్లులు బాధపడుతున్నటువంటి దినాలు మనం చూస్తున్నాం. యేసు ప్రభు ఆఖరి క్షణంలో కూడా తల్లిని ఎంత ప్రేమిస్తున్నాడండి. మొన్నటి దినాన మా బావ ఫోన్ చేసి, ఎరా సంవత్సరం బట్టి నువ్వు ఫోన్ చేయట్లేదేంట్రా, కనీసం మీ అమ్మా నాన్న గురించి అయినా ఒక్కసారైనా ఫోన్ చేసావంటే, నేనేం మాట్లాడి తర్వాత ఫోన్ మారిందని చెప్పాలి కదా. ఇదిగో మీ నాన్న మాట్లాడుతానంట, నేను ఫోన్ ఇచ్చేసి వెళ్ళిపోయాడు. మా నాన్నగారు, బాబు ఎలా ఉన్నావు, ఏంటి బాగున్నావా, సేవ ఎలాగుంది, బాధ ఎలా ఉంది, ఎందుకు వచ్చారంటే, నేను ఇప్పుడు చెప్పలేను, తర్వాత చెప్తానంటున్నాను. ఎందుకు వచ్చారు, అక్కడికి ఎందుకు వెళ్ళారు, అక్కడ ఏమైంది మీకంటే, తర్వాత చెప్తాను, నేను ఇప్పటి వరకు ఫోన్ చేయలేదు. వాళ్ళ బాధలో ఉండి కూడా, వారు ఏదో ఇంపార్టెంట్ అయినటువంటి పనిలో ఉండి కూడా, వారికి భారమైనటువంటి కష్టం కలిగినా వారు ఏమని కడుపులో దాచుకుంటూ అంటున్నారు, తర్వాత చెప్తాం బాబు. నేను మాత్రం ఏమీ ఫోన్ చేయలేదు. సంవత్సరం తర్వాత కూడా నెంబర్ ఎత్తుక్కొని ఫోన్ చేస్తున్నారు. బాబు ఎలా ఉన్నావు, ఏంటి, పిల్ల బాగుందా, నీ భార్య బాగుందా, నీ సంఘం బాగుందా, నీ పరిస్థితులు బాగున్నాయా, నీవు ఎలాగుంటున్నావు, నీకు బాగా జరుగుతుందా, పరిస్థితులు ఎలాగున్నాయి, ఎందుకని ఫోన్ చేయట్లేదు అంటే, వాళ్ళ బాధ ఏంటంటే, విశాఖపట్నంలో కరోనా విలయతాండం చేస్తుందని ఎన్టీవీలో చూపెడుతున్నాడండి. వాళ్ళు గుండెలు బద్దలిపోయి, మా వాడు అసలే ఊరి మీద తిరుగుతూ ఉంటాడు, మా కుమారుడు సేవకు వెళ్ళిపోతూ ఉంటాడు, ఎక్కడ పెడితే అక్కడికి వెళ్ళిపోతాడు, ఏమైందో ఒకసారి తండ్రి తల్లి యొక్క వేదన చూడండి. బాధ్యత వాళ్ళు మర్చిపోయిన కొడుకుగా నేను ఉన్నాను, కానీ వాళ్ళు ఏం చెప్తున్నారు, బాబు ఎలా ఉన్నావు, పరిస్థితులు ఎలాగున్నాయి, అక్కడ ఎంతమందికి ఇది వచ్చినట్టున్నారు, నిజమేనండి, వారు తల్లడిల్లిపోతూ ఉన్నారు. నేను చెప్తున్నాను, 25 కిలోమీటర్ల దూరంలో ఎక్కడో ఏయూలో వచ్చిందంట, మా దగ్గర ఏం లేదులే, కంగారు పడకండి, మీకు ఎందుకు ఎంత బాధ, సింపుల్గా కొట్టేస్తాను. వాళ్ళు ఏమంటారు, నువ్వు ఎలాగున్నావో తెలుసుకోవాలని ఆశ. నా కోసం మా అక్క వాళ్ళు ఒక 15 కిలోమీటర్లు అవతలకి వెళ్ళి, ఒక 20 కిలోమీటర్లు వెళ్ళి ఆయన దగ్గర ఫోన్ తీసుకొని ఫోన్ చేసి వాళ్ళు వచ్చారు. ఎంత బాధ వాళ్ళకి చూడండి. తండ్రికి ఎంత ప్రేమ, తల్లికి ఎంత ప్రేమ, వాళ్ళకి ఎంత బాధ్యత. నిన్ను కని పెంచి పెద్ద చేసిన తల్లిదండ్రుల పైన నీకున్నటువంటి భారం ఏంటో ఒకసారి ఆలోచన చేయాలి. హల్లెలూయా.